আমি আছি বর্তমানে ইলেকট্রিক স্কুটির মাঝখানো। আর electric scooty, electric bike, electric গাড়ি, ইতা আস্তে আস্তে মার্কেটো আর। আর আস্তে আস্তে পেট্রোল গাড়ি, ডিজেল গাড়ি, ইতা বিলুপ্ত অর। কারণ ইলেকট্রিক স্কুটি হোক বা যে কোনো গাড়ি হোক, ইতায় পেট্রোল গাড়ির তুলনায়, ডিজেল গাড়ির তুলনায় অনেক কম খরচ টানে। তো ইখান একটা নতুন শোরুম ওপেন অইছে, যেটার অ্যাড্রেস অইলো গিয়া পাথারকান্দি। আর আসিমগঞ্জর দিক থাকি আইতে সময় ফার্স্ট যে রেলগেট যেটা মিলে, ওটা ক্রস করবার আগে আতর ডাইন সাইডো, সড়কর পশ্চিম সাইডো। তো এই শোরুম যেটা ওপেন অইছে, এই ওপেন অওয়া শোরুমটারে আপনাইনতর লগে পরিচয় করাইয়া দিতে আমরা বরাক কণ্ঠ সব দুই তিনজন টিম মেম্বার ইখানো আইছি। এবং ইখানো মানে কোন ধরনর স্কুটি পাওয়া যায়, ইতার রেঞ্জ কত, কত টেকা থাকি start, highest rate কত, লোয়েস্ট রেট কত, কত টেকার ভিতরে আপনে একটা ইলেকট্রিক স্কুটি পাইবা, ইতার স্পেসিফিকেশন কিতা, ইতাত কিতা কিতা মনো করো ফ্যাসিলিটি আছে, চার্জে কত সময় যায়, ইটা চার্জ দিতে কেমন মানে ইলেকট্রিক খরচ অয়, কেমন কত ইউনিট লাগে, তো ওটা সব জানমু। এবং আপনাইনতর লাগি নতুন এক মানে ধরি নতুন ডিজাইনর মানে স্কুটি লওয়ার একটা সুযোগ করিয়া দিমু। তো ভিডিওটা লাস্ট পর্যন্ত দেখইন এবং আমরার লগে থাকইন। ইটা আপনার শোরুম? জি। যেহেতু ইটা আপনারা নতুন ওপেন দিছইন, জি। নিশ্চয় কোনো অফার রাখছইন বালা, মানে যারা ভিউয়ার, যারা ভিডিও দেখতারা বা যারা কাস্টমার আছইন সবর লাগিয়া, তো কোনো স্পেশাল অফার আছে নি? স্পেশাল অফার, আপনারা ভিডিও দেখিয়া যদি কেউ আইন, আর আমার ওপেনিং হিসাবে মনে করইন পার গাড়িত 5% করি ডিসকাউন্ট দিমু। আচ্ছা, আচ্ছা। তো আমরার ভিডিও দেখিয়া কেউ আইয়া ইখান থাকি একটা স্কুটি লইলে প্রত্যেকটা গাড়ির যে নর্মাল রেট যেটা থাকবো, ও রেট থাকি 5% ডিসকাউন্ট দিবা তাইন তাইন। লগে আর কিচ্ছু আছে নি? লগে হেলমেট একটার লাগি আর একটা ফ্রি দিমু। আচ্ছা, ইটা আরও সুন্দর জিনিস। হেলমেট দুইটার কারণে প্রায় সময় হেলমেট খরচ না থাকার কারণে পুলিশে ফাইন মারি দেয়, বা পুলিশর ফাইন তো বড় কথা নায়, মেইন অইছে সেফটি। তো এর লাগি তাইন একটার লগে একটা হেলমেট ফ্রি দিবা, আর লগে তাইন তাইন ইয়ে করবা, 5% ডিসকাউন্ট দিবা। তো এখন আমি অখন জানতাম চাইমু যে ইটা স্কুটির লোয়েস্ট রেট কত আর হাইয়েস্ট রেট কত আপনার ইখানো? একবারে লোয়েস্ট রেট অইলো গিয়া আপনার 53,000। ওটা? জি। ইটার মডেল কিতা? মডেল অইলো গিয়া, ইটারে সিঙ্গেল লাইট কয়। Single light. জি। আর ইটা কোন কোম্পানির গাড়ি ইটা? জুইক্স মোবিলিটি। আচ্ছা, আচ্ছা। তো ইটা 53,000 লোয়েস্ট। জি। আর হাইয়েস্ট রেঞ্জর কোনটা আছে? হাইয়েস্ট রেট অইলো গিয়া আপনে দেখতে পারবা, ইটার রেট হাইয়েস্ট। ওটা? জি। ইটা দেখতেও খুব সুন্দর। ইটা হাইয়েস্ট রেট কত? লাখ টেকা অইযিবো নি? জি না। তো কত? লাখ টেকা অইতো না, 73,000। 73,000। সেম কোম্পানির গাড়ি? সেম। আচ্ছা, আচ্ছা। আর এর বাদ বাকি যেটা আছে, ইটা মিড রেঞ্জো পড়ে, ও 73 আর 53-র ভিতরে পড়ে। জি। আচ্ছা, তো ইখান থাকি আপনে একটা গাড়ির মালিক অইতে সময় যে অ্যামাউন্টটা খরচ করতে লাগবো, ইটা অত বড় অ্যামাউন্ট নায়। আর ইটা গাড়ি অইলো গিয়া বহুত মজার একটা গাড়ি। ইটা গাড়ি দিয়া মনো করইন বাজার খরচ করতে বেশ সুবিধা অয়, স্পেসও আছে সামনে, মনো করইন সিলিন্ডার একটা আরামসে জাগা অইবো। আর সাউন্ড তো একদম নাই, সাউন্ড বিলকুল নাই, চালাইতেও আরাম। আর মেইন অইছে গিয়া টুকটাক অনো অনো যাওয়া আওয়া মনো করইন, যাইতে আইতে সময় আপনাইনতর অনেক সুবিধা অইবো ইটা গাড়িয়ে। আর পেট্রোল গাড়িত, ডিজেল গাড়িত তো অনেক তেল খরচ অয়, তো ইটা গাড়িয়ে মনো করো কারেন্ট দিয়া চলে। কারেন্ট। তো কেমন কারেন্ট খায়, কতখান জাগা চলতে সময় মনো করইন 1 কিলোমিটার কেমন খাইবো বা হাইয়েস্ট চার্জে কত সময় যাইবো? তো একবার চার্জ দিতে সময় 4 ঘন্টা লাগে। 4 ঘন্টা। মিনিমাম 1.5 ইউনিট লাগবো। 1.5 ইউনিট। 4 ঘন্টা কতখান লাগবে? 70 কিলোমিটার পর্যন্ত আপনে যাইতা পারবা। 4 ঘন্টা 70 কিলোমিটার যাইবো চার্জ দেওয়ার পরে, 1.5 ইউনিট। 1.5 ইউনিট লাগবো। তো 1.5 ইউনিটে ইনো আর কোনসা কারেন্ট খাইবো? 1.5 ইউনিটে, 1 ইউনিটর দাম যদি হাইয়েস্ট 10 টেকা করিও অয়, তে 1.5 ইউনিটে তো 15 টেকা অয়, আমি কইলাম 20 টেকাও গেল। আর যদি 70 কিলোমিটার 20 টেকার চার্জে যায়, তে আপনে ওখান থাকি শিলচর যাইবা গিয়া, ওখান থাকি শিলচরর ডিস্টেন্স কমসে কম হাইয়েস্ট 70 কিলোমিটার অইবো, 70-75 কিলোমিটার। তো লগভগ আপনে একবার চার্জ দিলে 20 টেকা খরচ অইবো, আর 20 টেকায় আপনে ওখান থাকি শিলচর যাইতা পারবা, অতখান ডিস্টেন্স কভার করতা পারবা। তো নর্মালি ট্রেনে যাওয়াত লাগলেও আপনার ইখানো 40 টেকার টিকিট করতে লাগে। তো অনেক টেকা বাচত অয়, মনো করো একটা ইলেকট্রিক স্কুটি হোক, ইলেকট্রিক গাড়ি হোক, যার লাগিও মনো করো বড় বড় গাড়ির কোম্পানি অকলেও এখন আস্তে আস্তে পেট্রোল গাড়ি অলা, মনো করো টাটারও দেখছি প্রায় ইলেকট্রিক গাড়ি অকল আইছে, তো অলা বাইকও আছে, স্কুটিও আছে, আস্তে আস্তে মানে ইলেকট্রিকও সুইচ অইতারা। তো যার লাগি আপনে যদি চাইন ইখান থাকি আইয়া একটা ইলেকট্রিক স্কুটি লইতা, তে আপনে ইখানো নিচে কন্ট্যাক্ট নাম্বার দেওয়া আছে, অ্যাড্রেস আছে, আপনে যোগাযোগ করিয়া আইয়া ইখান থাকি একটা স্কুটি বাই করতে পারবা। তাইন তাইন নয়া নয়া ওপেন দিছইন ইটা, তো যদি আপনে আইন, তাইন তাইন উৎসাহিত অইবা এবং আরও আপনাইনতর গাড়ি আর নিশ্চয় ইখানো। ইখানো বর্তমানে আছে তিনটা, ছয় সাতটা গাড়ি আছে ইখানো। আর তান তান আরও গাড়ি আর তান অলরেডি মনে করো রাস্তাত গাড়ি আর 2-3 দিনর ভিতরে পৌঁছি যিবো, আপনাইনতে ইখানো আইলে পাইবা। তো যদি আপনাইনতে ইখান থাকি নেইন, তে ইখানো আরও নতুন নতুন গাড়ি অকল আইবো। তাছাড়া ইটা স্কুটির শোরুম আমি শুনছি মানে আমরার করিমগঞ্জ ডিস্ট্রিক্টো নাই। করিমগঞ্জ ডিস্ট্রিক্টও নাই। শিলচর আরম্ভ হইছে বৃহস্পতিবার। শিলচর আছে। তো শিলচরও রিসেন্ট ওপেন হইছে বৃহস্পতিবার, আপনি শুক্রবারে। তো পুরা বরাক ভ্যালির মাঝে শিলচরও রিসেন্ট ওপেন হইছে, আর করিমগঞ্জ আছে, হাইলাকান্দিত জানি না আছে না নাই। তো যার লাগি আপনাইনতে লইতে অইলে ওখানো আইতে লাগবো। আর আমি কইমু আপনাইনতে নর্মালি স্কুটি লওয়া থাকি অতা একটা স্কুটি লইন, মানে স্কুটি যে কামে লওয়া হয় ছোটো ছোটো রাইডর লাগিয়া, ইটা electric scooty better হয় আপনাইনতর লাগি বা আমরা সারার লাগিয়া। তো আপনাইনতে আর কিছু কইবা নি? আর কিতা কইতাম, তো গাড়ির ফিচার্স ব্যাপারে তো আপনারা গাড়ির features, yes, yes, গাড়ির ফিচার্স দেখা খুব জরুরি। তো একটা গাড়ি আমরারে অন করিয়া দেখাইবা নি? অন হয়ে গেছে নি? জি। চাবি লাগাইলা না আপনি? চাবি লাগাইলাম না, অন হয়ে গেছে। কি লাগে সিস্টেম? কিলেস। আচ্ছা, remote system. System. তো একটা মনে করেন বহুত বড় একটা কিতা কই জানি করে সৌভাগ্যর ব্যাপার, চাবি যাবো তো জানি চিন্তা আপনি চালাইতে পারবা গাড়ি। এটা একটা কিতা কন লাক্সারি ফিল আইব, মনে করেন বড় বড় গাড়ি থামাইয়া দেন, চাবি দিয়ে অন করেন না, ওরকম ফিল আইব। বর্তমানে এগুর চার্জ কত আছে? ফুল নেই? Full charge, ready, 100% ready. ওখানে ও দেখায় মনে হয় আপনার কত কিলোমিটার যাইব 100% চার্জে? থোড়া কম আছে। তো 64 কিলোমিটার যাইব। আচ্ছা, আচ্ছা। বাদ বাকি পুরা, আচ্ছা, এখন চলের গাড়ি। আর ও আওয়াজ শেষ। গিয়ার বদলাইলে আওয়াজ বাড়বো তো। ও 2 নম্বর গিয়ার চলে, 3 নম্বর লাগাইলে আরো স্পিড বাড়বো। আচ্ছা, আচ্ছা। তিনটা গিয়ার। তো ইটা স্কুটি চালাইতে বহুত মজা লাগে। তো যার লাগি আপনাদের যদি প্রয়োজন হয় একটা স্কুটি লওয়ার, আমি আপনাদের সাজেস্ট করবো যে একটা ইলেকট্রিক স্কুটি লইন। আর আশপাশ থাকি যদি কেউ লওয়ার ইচ্ছুক থাকেন, তো এখান থেকে লইতে পারবা। আপনাদের অ্যাড্রেসটা আবার আপনাদের যদি কইতে সুবিধা হয়। অ্যাড্রেস হইল গিয়া পাথারকান্দি থাকিয়া করিমগঞ্জ যাইতে যে মেইন রোড আছে, ও মেইন রোডর একদম কিনারো, রাজবাড়ী কলেজর ধারো। আচ্ছা, আচ্ছা। সড়কর পশ্চিম সাইডো। সড়কর পশ্চিম সাইড। আমি ভিডিওত দেখাইয়া দিমু, কন্ট্যাক্ট নাম্বারও দিয়া দিমু, অ্যাড্রেসও লেখিয়া দিমু। আপনাইনতে যোগাযোগ করবা, আইবা, একটা স্কুটি বাই করবা যদি প্রয়োজন পড়ে। এই আশা রাখি ভিডিও এখানো শেষ করিয়ার। ধন্যবাদ।